އަޅުގަނޑުމެން މި އެކަނިވެރި ހަމަ ހިމޭން މާހައުލަށް އަޅުގަނޑުމެންގެ ދަރިފުޅު ދޫކޮށް ހިނގައިދާނަންތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މަންމައެއް އަދި ބައްޕައެއް އެފަދަ ޢަމަލެއް ކުރާކަށް ބޭނުމެއް ނުވާނެ. އެއަށްވުރެން އަޅުގަނޑުމެންގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންގެ ދަރިންނަށްޓަކާ މާ މަތިވެރި ލޯތްބެއް ޖައްސަވާފަ. އަޅުގަނޑުމެން އެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ، އެ ދަރިންގެ އުފަލަށްޓަކާ ކޮންކަމެއްތޯ ނުކުރަނީ؟ ނަމަވެސް، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ދުވަހެއް އެބަ އާދޭ، ހައިރާން ކުރަނިވި އެތައް މަންޒަރުތަކެއް، އެތައް ކަންތައްތަކެއް އެ ދުވަހު ހިމެނިގެންވާ ދުވަސް، އުޑު ފަޅައިގެންދާ ދުވަސް، މި ބިން ފަޅައިގެންދާ ދުވަސް، އިރު އިންސާނާޔާ މޭލަކާ ގާތްވަމުންދާ ދުވަސް. އަދި ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުވަސް ސިފަކުރައްވަމުން ވަޙީ ކުރައްވަނީ، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ. އިންސާނާ އޭނާގެ އެއްބަނޑު އެއްބަފާ މީހުންނާ އެކުވެރިން ފިލާ ދުވަންދާނެ. އޭނާގެ މަންމަޔާ ބައްޕަ ދޫކޮށް ފިލަންދާނެ. އަދި އޭނާގެ އަނބިމީހާ ނުވަތަ ފިރިމީހާ ދޫކޮށް ފިލަންދާނެ. މިފަދަ ކަންކަމުން ހައިރާންވުމަށް ވުރެން އޭނާގެ ލޯބިވާ ދަރިން ދޫކޮށް އޭނަ ފިލަން ދަނީ. މަންމަގެ ގާތަށް ނުވަތަ ބައްޕަގެ ގާތަށް އޭނާގެ ލޯބިވާ ދަރިފުޅު އެންމެ ސަވާބެއް ހޯދުމަށް، އެންމެ ހެޔޮ ކަމެއް ހޯދުމަށް އެދިގެން އަންނަ ދުވަހު އެ ދަރިފުޅު ދޫކޮށް، އެ ދަރިފުޅަށް ފުރަގަސްދީ އިންސާނާ ފިލަންދާ ދިއުމާމެދު އަޅުގަނޑުމެން އަޖައިބުނުވެ އަންތަރީސް ނުވޭތޯ؟ އަޅުގަނޑުމެން ހައިރާނެއް ނުވޭތޯ؟ އާދެ، މި ޤިޔާމަތް ދުވަހާ މެދު އަޅުގަނޑުމެން އެބަޖެހޭ ތައްޔާރުވާން. އެފަދަ ބޮޑު ދުވަހަކާ މެދު އަޅުގަނޑުމެން އެބަޖެހޭ ފުންކޮށް ވިސްނަން. މިއަދު މި ދުނިޔެވީ ޙަޔާތުގަ އެ ދުވަހަށްޓަކާ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ނުކޮށްފިކަމަށް ވާނަމަ، މާދަމާ އަޅުގަނޑުމެންނަށް އޮތީ އަބާއްޖަވެރިކަން. އެހެންކަމުން މި ފުރުޞަތުގެ ބޭނުން ހިއްޕަވައިގެން އަޅުގަނޑުމެން ތައުބާވެ، ހެޔޮ ގޮތުގަ ދުނިޔެވީ ޙަޔާތް އާޚިރަތުގެ ހެޔޮއަށްޓަކާ، އެ ދަރުމަޔަށްޓަކާ، މަތިވެރި ޘަވާބަށްޓަކާ ހޭދަކުރާ ބަޔަކަށް ވަމާތޯ؟ އެކަމުގެ ޢަޒްމު އާކުރަމާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަމުގެ ތައުފީޤަށް އެދެމާތޯ؟ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ.